안녕하세요. 기상청 날씨 해설의 김소영입니다. 지난주에 비해 180도 달라진 날씨를 보이고 있습니다. 언제 더웠나 싶게 더위가 잠시 물러난 한반도는 지금 옷깃을 여미게 하는 매우 강한 바람과 함께 비까지 내리면서 살살한 날씨를 보이고 있습니다. 오늘은 강풍 원인과 앞으로의 강수 및 기온 전망에 대해서 설명드리겠습니다. 먼저 강풍 원인을 알아보겠습니다. 오늘 우리나라 주변 기압계입니다. 강풍의 원인은 북한 동해 북부 해안에 중심을 둔 매우 강하게 발달한 저기압 때문인데요. 이 저기압이 강하게 발달하게 된 원인부터 알아보겠습니다. 지난 27일부터 오늘 아침까지 약 150m 상공 대기의 하층 1기도입니다. 27일 밤 서해상으로 찬 공기가 내려오면서 남해상에 기압골이 형성된 후 북쪽 찬 공기가 점차 강하게 유입되면서 이 기압골이 저기압으로 발달하였고, 이 저기압이 동해상으로 점차 북동진하면서 제10호 태풍 라이온록으로부터 난기가 유입되면서 경합성 대기로 바뀌었는데요. 여기서 경합성 대기란 등운선과 등압선이 평행을 이룬 대기를 순합성 대기라 하고, 따뜻한 공기와 찬 공기가 유입되면서 등운선과 등압선이 교차하게 되면서 불안정해지는 대기를 말하는데요. 이때 연직으로 강한 상승류가 발생하면서 저기압이 발달하게 됩니다. 태풍 난기로 인해 경합성으로 바뀐 대기에 차고 건조한 공기가 더 빠르고 강하게 유입되면서 저기압의 회전력이 더욱 커지게 되고 아주 강한 저기압으로 발달하였습니다. 이로 인해 저기압의 중심 시도가 더 낮아져 세성기로 발달하면서 그 영향권에 있는 우리나라 전국에 강풍이 불고, 특히 서쪽 지방과 해안가, 산간을 중심으로 지형효과까지 더해져 매우 강한 바람이 불고 있습니다. 내일까지 전국 대부분 지역에서 매우 강한 바람이 불겠으니 낙과 등 농작물이나 시설물 피해가 발생하지 않도록 대비하시고, 또한 동해안과 서해안에는 너울로 인해 해안가 침수 피해가 발생할 가능성이 있으니 각별히 유의하시기 바랍니다. 최근 북쪽 찬 공기가 남하하고 오늘은 저기압의 영향으로 강한 바람과 함께 비까지 내리면서 서울 낮 기온이 20도를 넘지 못하고 했는데요. 26일부터 어제까지 최고 기온을 보면 전국 평균 25.5도로 평년보다 3도가 낮았습니다. 내일부터는 다시 기온이 오를 것으로 보이는데요. 오늘 밤부터 대기 하층의 대기의 흐름과 온도 분포입니다. 오늘 밤 북한 지방에 저기압의 중심이 위치하고 북쪽 찬 공기가 우리나라로 남하하고 있습니다. 내일 저기압이 북서진함에 따라 따뜻한 남서풍이 유입되는 것을 볼 수 있는데요. 그와 함께 붉은색의 15도선이 북상하면서 평년기온을 회복할 것으로 보입니다. 오늘은 매우 발달한 저기압의 영향으로 전국에 비가 내렸고, 저기압의 중심에서 가까운 중부지방을 중심으로 10에서 50mm의 강수량을 보였습니다. 내일도 오후에서 밤 사이 비 소식이 있는데요. 내일 대기 하층의 흐름과 구름 모의 영상입니다. 북한 지방에 중심을 둔 발달한 저기압이 북서진하고 저기압 서쪽으로 건조 공기가 유입되어 저기압이 한랭전선 말단부에 다시 소용돌이가 발생하면서 기압골 전면에서 따뜻한 남서류가 유입되면서 대기가 불안정해져 구름대가 발달하여 중부지방을 중심으로 돌풍과 함께 천둥번개를 동반한 소나기가 오는 곳이 있겠습니다. 2, 3일에도 전국에 비 소식이 있고 강한 남풍이 부는 남해안을 중심으로는 다소 많은 비가 예상됩니다. 그러나 여전히 동쪽에서 세력을 유지하고 있는 북태평양 고기압과 대만 남동쪽에서 생성되어 북동진할 것으로 예상되는 열대 저기압의 위치에 따라 예상되는 강수구역과 강수량의 변동이 크겠습니다. 따라서 항상 최신의 기상정보를 이용하시기 바랍니다. 이상 날씨 해설이었습니다. 감사합니다.